มาอัปเดตเจ้าน้องหมูน้อยกินยอดกฐินพี่น้อง ก็เริ่มกินดี เริ่มกินหลายขึ้นทุกวัน หลังจากให้กินมันมาขีด ก็กินยอดกฐินแหน่ ช่วงใดว่างก็ไปเอาใบกล้วยมา ใบกล้วยให้กิน ก็เรียกว่าให้กินผสมผสานไป นี่เป็นอาหารว่างหลังจากกินมันหมากฮีด น้องหมูนี่ก็เริ่มกินหลายขึ้น โดยเฉพาะยอดนะ ยอดอ่อนๆ นี่กินดีแฮง แต่ว่าถ้าใบแก่นี่เพิ่นอยากกินแล้วมันจะคายชานเด้อ เพิ่นจะคายชานออกมา โดยเฉพาะแม่หมูนี่ ผมก็เลยเน้นว่าเก็บประมาณสักโซนยอดอ่อน เอามาให้กิน ให้น้องหมูเขาได้กินนำ ก็บ่ถือว่าเลวร้ายพี่น้อง ก็ใหญ่ตามปกตินั่นล่ะ มันจะใหญ่ช้าใหญ่เร็วก็ปล่อยมันไป อย่าไปทุกข์กับมัน หมูนี่ ขอแต่ให้มันบ่เจ็บบ่ป่วยก็พอแล้ว ตัวนี้อยากจ่อยกว่าหมู่อยู่นี่ ให้จะกินน้ำนมบ่ทันหมู่ ตัวน้อยติ เจอตัวใหญ่เบียดกินเบิด น้ำหนักตัวอยู่ประมาณ 3 ถึง 4 กิโล มันถือว่าสมบูรณ์แล้วพี่น้อง หมูประมาณเดือนหนึ่งได้ 4 เกือบ 5 บางตัวเกือบ 5 โล เดี๋ยวสิ้นเดือนนี่ผมจะลองจับชั่งเบิ่ง ว่ามันจะได้ประมาณจักโล แต่ว่ามันจะมีบ้างละตัวที่มันจ่อย จะบ่ได้บอกว่ามันต้องดีทั้งเบิด ผมบ่เคยว่าผมนี่ดีเด้ ที่ผมทำนี่ ผมทำเพื่อการเรียนรู้และศึกษา บ่แม่นว่าจะบอกว่าผมเนี่ยล่ะดี ผมเนี่ยล่ะเลี้ยงดี ผมนี่ล่ะเหนือไผ บ่แม่น ผมเป็นมือใหม่ ผมเลี้ยง ผมต้องการศึกษาว่ามันเป็นแบบใดแท้ เฮาต้องเบิ่งเขาแบบใด ให้อาหารอย่างใด มันถึงจะดีแล้วก็ใหญ่ บ่เจ็บ บ่ป่วย คอกคือกัน บางคนว่า โอ้ย คอกแฉะ คอกจื้น น้ำมันไหลมาเพียงเอว ตอนฝนตก บางคนเอาด่า โอ้ย นี่มัน เศษอาหารมันสิท่วมคอก มันบ่แม่น มันหลุดจากพุ้นมาพี่น้อง มันหลุดจากแว่งมันมานั่น แต่กี้ผมขุดไว้นะ มันหลุดมาเลย เห็นบ่ หินผม มันเป็นปล่อง ขุด มันหลุดกินเยียน มันขุดมากองไว้ซุมนี้ โซนนี้ มันขุดจากหม่องหั้น ซึ่งตอนที่แรกนี่น้ำมันไหลมา มันจะต้องหาหม่องนอน มันหลุดจากหั้นขึ้นมานี่ หลุดจากหั้นขึ้นมา มันก็เฮ็ดให้หม่องนี้สูง หม่องหั้นมันต่ำ หม่องมันนอนทุกวันนี่ ซึ่งมันก็บ่ได้แฉะบ่ได้แห้งปานใด ทีนี้ถ้าแดดฮ้อน มันบ่นอนหม่องหั้นนะ ช่วงแดดฮ้อนแฮงนะ เพราะสังกะสีมันต่ำ แต่ก็ยังไคมันมีฮ่มปาล์มซ่อย แต่ว่าอากาศมันฮ้อน ส่วนหลายมันก็มานอนหม่องที่มันแฉะนี่ล่ะนี่ ผมสังเกตเบิ่งว่าหยัง มันมักความเย็น บางโตมันมานอนทับหม่องมันขี้เลย นี่ ผมก็สังเกตว่า เอ๊ะ มัน อนาคตต้องเฮ็ดน้ำบวกไว้เพิ่นนอนเด้นี่ ยามเพิ่นฮ้อน ยามเพิ่นฮ้อนเนาะ มันจะได้ไปเล่นน้ำ มันจะกลิ้งตม ตอน ผมเคยเฮ็ดคลิปแล้ว หมูนี่ ตอนฮ้อนมันจะกลิ้งตม แต่เอ๊ะ เป็นหยังมัน ก็ว่าหมูมันต้องคอก มันต้องแห้ง มันคือบ่นอนหม่องแห้ง คือมันมักความเย็น มันคล้ายๆ ควายเฮานั่นล่ะ น้องเคยเลี้ยงควายบ่ ควายนี่มันแตกต่างกับงัวเด้ ควายนี่ยามมันถืกแดด มันจะนอนบวก นอนน้ำ แต่งัวมันบ่นอน งัวนี่คันเจอฝนนี่มันอยากหนาว งัวมันมักแดด งัวนี่ล่ามตากแดดไว้เบิดมื้อ มันก็บ่เป็นหยัง แต่ควายบ่ได้ มันตุย ผมเห็นมาแล้ว ผมเลี้ยงงัวกับควาย คันสิล่ามเราไปธุระนี่ ต้องล่ามไว้ใกล้ฮ่มไม้ใหญ่ มันจะได้พึ่งแดดได้ มันจะได้อาศัยร่มเงาของต้นไม้ ยามมันแดดร้อน มันก็สิไปเข้าฮ่ม ยามแดดร่มลมตก มันก็สิออกมากินหญ้า ถ้าไปล่ามไว้ตากแดดไปธุระนั่น มัน โอ้ย มันตุยมาหลายตัวแล้ว หมู่พวกกันเลี้ยงกันแต่ก่อนกันเป็นร้อย มันพฤติกรรมของมันจะบ่คือกัน ประมาณนี้ พี่น้องนี่ กำลังน่ารักเลยกัน โอ้ นี่ โอ้ เพชรดำเริ่มทรุดโตพี่น้อง เพิ่นป่วยมา 2-3 วัน เพิ่นป่วย เพิ่นบ่กินนม เพิ่นบ่กินอาหารอยู่ 2-3 วัน เพิ่นกินแต่นม แต่ซุมนี่กิน นี่เริ่มฟื้นโตแล้ว หลังดากเริ่มเลี่ยมๆ น่ะแม่น จ่อย นี่ ถ้าดากตุปุนี่ มันจะอ้วน บ่ใช่ปัญหาพี่น้อง มันย่อมมีบ้าง มันย่อมมีบ้าง แต่ว่ามันขอให้มันแข็งแรง ก็ไปเห็นพวกเขาเจ้าต่างประเทศเพิ่นเลี้ยงเนาะ คลิปพี่น้องเพื่อนบ้านเฮาเลี้ยง เพิ่นก็จะเฮ็ดหม่องที่ให้หมูพักแดดต่างหาก แล้วข้างนอกนี่จะเป็นตมเลยเด้ เป็นตม เป็น โอ้ย เบิ่งแล้ว มัน แต่ว่าหมูเขานี่มีแต่บัก 200 โล มันก็เป็นซั่น มันยังว่าล่ะ มันสร้างนิสัยให้เขาหมูคือกันเนาะ ว่าห้วยมันคือปล่อยธรรมชาติให้เขาเลี้ยง ก็บ่ได้ว่าธรรมชาติ 100 เปอร์เซ็นต์ เขาจะเฮ็ดหม่องให้หมูนี่พักอยู่ว่างั้น เป็นเฮ็ดกระท่อมล่ะ ข้างนอกเขาก็สิปล่อยโล่งไปเลย ยามให้กินอาหารเขาให้ในคอก กินแล้วแล้วมันสิไปนี่ ถ้ามันฮ้อนมันจะแล่นหาบวกน้ำ ไอ้เจ้าน้องหมูนั่น อ้าว ตัวนี้ก็เริ่มมากินนมแล้ว นี่ กำลังน่ารัก เอาละพี่น้อง ก็ประมาณนี้ นี่ หลังจากให้กินอาหารแล้ว ผมให้กินประมาณนี้ ก็บ่ถึงว่าหลาย เอาแค่ว่าให้เขาบ่ได้เหงานะ หมูนี่มันจะนอนเป็นบางเวลาเท่านั้นล่ะ แม่ใหญ่นี่ เดี๋ยวมันกินอิ่มแล้วก็จะนอน ถ้าบ่มีหยังให้เขาเคี้ยวเล่น คล้ายๆ ว่ามันสิเหงา สิย่างไปย่างมา ก็เลยต้องเอาอาหารเสริมพวกนี้ให้เขากัดกินเล่น ก็คือคนละ คันกินแล้วนอนมันอยากเหงา ก็ต้องหานั่นหานี่เฮ็ดไปสินะ มันเป็นจั่งซั้น อีกอย่างหนึ่งก็มันก็กินดีนะกระถินเนี่ย ผมให้กินประจำเลย ช่วงนี้มันเป็นที่กระถินมันออกหลาย ก็ต้องให้กินกระถินให้หลาย ถ้าเฮาบ่ให้กินมันก็สิแก่ ต้องหักมากินทุกวัน ส่วนหลายผมก็จะไปเอาพวกไอ้โซนที่มันเป็นดอกตูมๆ มา แต่ว่ามันมีบ่หลายนะ มันมีแหน่บ่มีแหน่ ก็เอาแบบหน่วยแก่มาให้กินแหน่หยังแหน่สิ แต่ว่าหมูน้อยบ่ทันได้กินเม็ดกระถินดีปานใด แต่ว่าแม่เขากินดี แต่หมูน้อยเริ่มกินตั้งแต่ยอดอ่อนไว้ก่อนกับดอก แต่ว่าเม็ดในนี่ เขากินบ่ทันเป็น คล้ายๆ ว่าบ่ทันมีวิธีการกิน เว้าง่ายๆ แต่อาจจะเริ่มฝึกกินนะ มันต้องกินเป็นอยู่แล้ว ทำให้สัญชาตญาณของมัน มันจะปรับตัวของมันเองโดยอัตโนมัติ นี่ ผมเลี้ยงมาบ่ได้เป็นปีแล้ว ผมจะต้องรู้ว่าของผมมันมีพฤติกรรมแบบใดนี่ นี่ ปล่อยมันไปนี่ บ่ต้องไป นี่ โซนนี่ผมจะไว้ให้มันกินอาหารนี่ เพราะฉะนั้นหม่องใดที่เฮาถิ่มอาหารให้มันกิน มันจะบ่นอน มันจะต้องไปนอนหม่องที่ หม่องนี้มันไว้ปรับขี้ปรับเยี่ยวมันอยู่นี่ นี่ให้อาหารโซนนี้แหน่ แต่ว่าหมูน้อยบางเทื่อผมก็ให้มันกินทางพุ้นแหน่ แต่ว่าผมจะบ่ถิ่มซากไปหั่น แต่กี้ก็ถิ่มหั่นแหน่ เพราะว่ากั้นห้องนี่เด้ ผมก็ต้องให้กิน นี่โซนนี่ที่ดินมันสูง ก็มันดูดจากหั่นขึ้นมา มันเลยเฮ็ดให้หม่องนี้มันสูง หม่องหั่นน่ะมันต่ำกว่าพื้นเก่าตั้งบ่ 30-40 เซนบ่ ผมขุดดินหม่องหั่นมาปิดไว้นี่ มันก็นี่ดูดมานี่ มันก็เลยให้แต่เบิ่งต่ำสินะ ก็น่าจะประมาณนี้พี่น้องเนาะ สำหรับคลิปนี้ก็น่า ผมจะขอลงไว้ประมาณนี้ก่อน ก็หากว่าคลิปนี้ได้มีประโยชน์พี่น้องฝากกดไลค์กดแชร์กดคอมเมนต์เพื่อเป็นความกำลังใจให้ผมเกษตรพาเพลิน ก็ตัวอำลาพระจากหิวข้าวแล้ว สวยแล้ว ประมาณ 2 โมงกว่าแล้วบ่ มาแต่เช้าเลย ไลฟ์นี่ประมาณ 6 โมง มาไลฟ์สดนำ ไลฟ์สดแล้วก็มาเฮ็ดคลิปนะ ก็สำหรับมื้อนี้ก็จะขอลงไว้ประมาณนี้ พบกันใหม่คลิปหน้า บ๊ายบาย สวัสดีครับผม